이렇게 들녘이나 풀밭 같은데 꼭 배추처럼 새순들이 올라오고 있습니다. 이 가을철에 이 나물로 좋은 이 식물 소개하겠습니다. 잎 모습이 오돌토돌한 곰보배추입니다. 이 곰보배추는 농촌진흥청 연구 결과에서도 생리 활성 효과가 입증된 플라보노이드 등 폴리페놀 성분을 다량 함유하고 있어서 녹차보다도 3배가 더 풍부하다고 알려진 인기약초로서 기침이나 감기, 관절에 특효이죠. 또한 한겨울에도 푸르러서 이렇게 채취 사용할 수 있는 곰보배추는 부드러운 어린 순은 데쳐서 나물로 하고 전초는 약재로 사용합니다. 약재로 사용할 때는 말린 것 10g을 달여서 복용합니다. 여기 잎 뒷면의 모습입니다. 이처럼 이 곰보배추는 나물로 해서 먹기도 하고 차로 달여서 복용하기도 하고 효소 담아 먹기도 하고 양이 많으면 김치 담아 먹기도 합니다. 함유하고 있는 플라보노이드, 사포닌, 시니그린, 비타민 A, C 등 다양한 성분들을 함유하고 있어서 기관지나 천식, 기침, 항암, 항균, 유방암, 대장암, 관절염, 면역력을 개선하고 콜레스테롤을 제거합니다. 실험 연구에서도 질을 실험을 했는데 결론은 기관지 염증 치료에도 효과가 좋다고 입증된 바로 곰보배추입니다. 그럼 산야초나라는 다음 영상으로 또 찾아뵙겠습니다.